หมู่เฮาขึ้นไปอะนะ ปานนั้นไหน คิดไปเรื่อยเปื่อยคนเดียว คิดไปแบบ ไปผู้เดียวนะ บ่ให้ไปพ่วงนำนะ ยอด เออ ว่าคนนี่ ว่านี่ คนเป็นแบบนี้นะ ผู้มัน เฮ็ดมันทำได้นะ มันคิดแบบนี้ เนาะ ผู้มันเฮ็ดได้ ผู้มันทำได้ แล้วบ่มีผู้มาให้กำลังใจ และบ่มีผู้มาเว้ามาว่าแอ่นลมอย่างจังซี่ มันคิดบ่เข้าบ่ออกบ่ไปบ่มา อันใดก็คุด อันใดก็บ่มา คว้าอันใดก็บ่ได้ มีแต่ให้ก็บ่ได้ หวังหั้นได้ คิดเบิ่ง ข้อยหวังหั้นก็ข้อยอยู่ทุกบ่อน สามบ่อนย้าย อยู่เฮือนหลังนั้น เขาบอกว่า ไอ้นี้ เขาจะขายแจกแล้ว ย้ายมานี้ เขาจะขายที่ดินแล้ว ย้ายมานี้ เขาให้อยู่คนห้อง อยู่เทิง เขามาอยู่ ย่านเขาเฮ็ดโลเล สิไปอยู่ท่งนาหมอ นั่น บัดตอนสุดท้าย ย้ายจากหั้นก็รถล้มเลย เออ มานี่ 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 บัดนี้คือสิบ่อนสุดท้าย โดย บ่อนสุดท้าย บ่อนสาม บ่อนที่สี่ บ่อนสุดท้ายท้ายสุด มั่นใจบ่อนสุดท้าย มั่นใจอยู่ ตะกี้นั้น มีไผสิฮ้องสิเละๆ เจ้า บ่แม่นเว้าดอก เดี๋ยวนี้หั้นมีบ่ผู้มาฮ้อง มีบ่ผู้เหลียวแลกะ พอ โอ้ พอไปพอมา เออ พอไปพอมา ไปมาไปแวะ หมากม่วง อ่ะ กินเด้อท่านหมอ เออ นั่นเด้อท่านหมอ เออ ก็ดี เอาให้ก็ดี แล้วท่านหมอไปแบบนี้กะ เที่ยวไปเที่ยวมานี่แหละเนาะ เออ เที่ยวไปเที่ยวมานี่แหละ ลำบากลำเมืองกะ ลำบากลำเมืองกะ ก็ว่าแหละ พอไปพอมาเห็นหมู่ บ่อายแล้วนะ บ่อายแล้วมันหมู่ถามก่อน คันไปถามหมู่ก่อนนี่อายบ่ ข้อยก็บ่ได้ถามหมู่ก่อนเทื่อใด อ๋อ ไอ้คือว่าเฮากลายไปหมู่สิถาม เขาจะฮ้องใส่บ่ ลางคนนั่งอยู่ เฮากลายไปฮ้องได้ นี่ โอ้ ไปแล้วท่านหมอ โอ้ ไปหั้นไปแล้ว โอ้ ย่างได้แล้วเนาะท่านหมอ ฮ้องได้นะ สมมุติว่า เขามาครัวแบ้ข้างๆ เจ้า เจ้าสิเฮ็ดแนวใดของมึง โอ้ เขาบ่ให้เจ้ากินน่ะ สมมุติว่าเขามาครัวแบ้ข้างๆ เอา สมมุติเด้อ เจ้าเห็นอยู่เขาบ่ให้กิน เจ้าสิคิดแนวใดของมึง อ้าว สมมุติว่าเขามาครัวข้างเฮือนเจ้าเนี่ย บ่ให้ครัวแล้ว เอ้า บ่แม่นของเจ้า เขาจะครัว เออ ครัว บ่ให้ก็บ่ให้ครัวแล้ว ไกล ๆ เอา สมมุติว่าเขามาครัวนี่ข้างดินตัวนั้น เขาเห็นเจ้าอยู่ เจ้าสิเฮ็ดแนวใด เห็นเขาก็ครัว เขาก็เอาให้ เจ้ามั่นใจซำใดว่าเขาสิให้เจ้า ให้ได้เดี๋ยวนี้ให้ ก็มั่นใจว่าให้ แต่กี้ว่าจำ จนล้วนหัวคันไดดอก คือเว้าอันนั้นเนาะ ไปเฮ็ด ปั่นพูดกัน มากินแก้มเหล้า เปิดเทปเฮฮา ตัวเองนอนลักลีคดอยู่ลักลีแบบนี้ เห็นอยู่ เบิ่งอยู่ ออกบ่เว้านำ เบิ่งแบบนี้ เบิ่งแต่ตา เออ หลับตาบ่หลับ บ่หลับ เทิงกิน เทิงเว้า เทิงเย็นเหล้า เทิงลิ้นปี่ เฮาลดนั่ง หมู่ว่า ฉันตอนหนึ่งว่า สองตอนว่ามันบ่มี ข้อย ใครแน่ติ บ่แม่นเขาซื้อจักท่านหมอ ข้อยขึ้นมาแล้ว ของเขาซื้อครับ มันสิให้เจ้าเฮ็ดหยัง เออ ก็บ่คือ เอา บ่คือเด้ เป็นของเขา เขาซื้อหุ้นกัน เจ้าบ่ได้ซื้อ เขาบ่อยากกินคือเขาสิให้ เออ ก็แม่น ก็แม่นอยู่ คันสิว่าแล้วก็บ่แม่นเฮือน บ่แม่นเฮือนข้อยเนาะ บ่แม่นว่า บ่แม่นเฮือนเจ้า แบบว่าเขาซื้อคือ เจ้าซื้อนี่แล้ว บัดหมู่มาเจ้าสิให้หมู่ว่าซั่น เออ ก็ให้ได้กินนำกัน เอิ้นกัน ห่วย อันนั้นเจ้า บัดเขามันบ่คือเจ้าเด้บัดนี้ มืนตาบ่หลับ บ่หลับ เบิ่งอยู่ เห็นอยู่ บ่เอิ้นนี่นะ ท่านหมอไปคิดแบบนั้นแหละ คิดแล้วบาด ไปคิดแนวใดแบบนั้น คือของเขา เขาแบบว่า เขาซื้อร่วมกันว่า สมมุติว่าเจ้าซื้อกับข้อยนี่ คนอื่นมาเจ้าสิอยากให้หมู่กินกะลุบแล้วมันก็บ่ได้หลายแล้ว เออ หลายๆ ก็เอิ้นกันเนาะ นี่บ่ ท่านหมอไปคิดแบบนั้นนะ มีแต่เหลียวลงกันละหัว เหลียวลงกันละหัวนะเฮานะ คือบ่แม่นสัตว์คน นั่นแหละข้อยจังคิดมามัน คันว่าเขามาครัวแบ้ในนี่ก็เขาบ่ให้เจ้า เจ้าสิเป็นคือเก่าบ่ อ๋อ สมมุตินะ สิเป็นแนวใดบัดนี้ สมมุติว่า เขาครัวแล้วเขาเบรก เขาหนี เออ เขาก็บ่เอา อย่า บ่อย่า ไว้ขอไว้นั่น ก็ไผสิรู้จักเนาะ บ่อนเขาอยากครัว เจ้าบ่สิห้ามเขาได้บ่ซั่น บ่แม่นดินเจ้าอีก เขา เขาจะครัว จะครัวแล้ว หลายอันหลายอย่างเลย เขาแบบพิรันนี่นะ น้อยใจบ่ คันเขาบ่ให้กินนี่ เออ คู่มื้อก็คือกันเด้ คู่มื้อนี่ เออ ก็บ่ได้น้อย คู่มื้อนี่ก็บ่ได้กิน หากิน บ่ สมมุติว่าเขาบ่ให้กิน เขามาครัวแบ้ใกล้ๆ เจ้านี่ เออ ก็อย่างน้อยเนี่ยนิดนึง น้อยบ่ได้น้อย มันว่าอันอยู่อันกินเนี่ยต้องได้แบ่งมันปันส่วนให้กิน หรือว่าขายบ่ เด้อ เอิ้น โอ้ย เอิ้นมาเด้อ ทันทีนะ อ้าว ถ้าขายเจ้าสิซื้อบ่ซั่น เขาสมมุติว่าเขาขายให้เจ้า นั่นมันโพด พูนหนึ่ง อ้าว ท่านหมอสิเอานำบ่ ร่วมหุ้นกัน เออ แต่ว่านั่นก็ดีอยู่ เฮาบ่เอา เออ เฮาบ่มีเงินเด้อเฮ้ย จังซี่จบไป อันนี้เพิ่งซอย กินเบียร์อยู่เดียวเมา เมาอยู่บลาบลา เบิ่งเฮา เฮาก็เว้านำ ก็เพราะเว้าอันนี้ปั่นซี้นมือไผมือมัน อันหนึ่ง อันสองมา ฝากข้าวเด้อท่านหมอ ข้าวเจ็ดซอง เพราะนั้นสิเอาข้าวมาให้ จ้อยเลยครับ ปานนี้ หาเข้ามาวาง อันนี้นะ หาเพิ่นเห็น โอ้ย ลืมท่านหมอ สิว่าสิเอาข้าวมาให้ ป๊าด จักว่าลืม ท่านหมอรู้สึกแนวใดเขาลืมอะ เออ ก็อย่า ก็อย่าเขาเลยเนาะ ยายว่าจะถือ โอ้ย ว่าสิเอาข้าวมาให้ท่านหมอ ลืม มื้อนั้นมันค่ำโพด โอ้ย จะพ้นมาพี่จักเดือนแล้วเจ้า 3-4 เดือน ลืม คันแม่นตายก็ตายจน จนเน่า จนเปื่อยแล้วติ อ๋อ โถ่ เห็นมื้อนั้นมื้อขึ้นเฮือน ลืมท่านหมอเอ้ย มื้อนั้นว่าสิเอาข้าวมาค่ำ มื้อก่อนลืม แล้วมื้อใหม่ว่าลืม มื้อนั้นก็นี่เนาะ ว่าแล้วหัวเขาย่างเขาย่างเนี่ย โอ้ย อย่า มาลืม มาลืม เออ ลืมคนสิตายติเนาะ มาลืมคนสิตาย บ่ลืม มาลืมข้าวซ้ำ ลืมอย่างอื่นก็เพราะว่าได้เนาะ เออ คนผู้ตั้งความหวังว่าสิได้กินข้าว มันบ่ได้กิน โอ้ ตายแล้วคืนเลยเนาะ ก็มี เขาเอาใจกับของเขา ว่าโอเค บ่ดีบ่ทาน ไม่ว่าแล้วแต่สมมุตินั้น บ่ตอบ บ่เถียง บ่เว้า บ่ว่า บ่เว้า บ่จา ไปมา มา ไปมา แล้วแต่เขาเนาะ แล้วแต่เขา พวกหาเหาะหาเห็ดมาแว่กินน้ำกินน้ำแว่ เพิ่นบ่แว่ก็คือเพิ่นบ่แว่เนาะ เพิ่นบ่แว่แล้ว บ่ได้ว่าใคร ท่านของมึงกันอยู่ นอนอยู่นี่นะ อยู่นี่ปัดที่ร้านเหมือน โอ้ย ท่านหมอ ขออยู่นำบ่ได้บ่ อยู่ก็อยู่แล้ว เป็นบ่ดีบ่ทาน เอาก็ตกสภาพการณ์ อันนี้เฮ็ดหยังก็บ่ได้ บ่ได้แข็งแรงปานใด ว่า 2-3 คืนแล้วมาอยู่นำกัน ก็คิดว่ามันก็บ่จักทางไปทางมา มันสิคิดคิดเข้าค้อมเข้าเลย ท่านหมอกับเพิ่นคือกันบ่ บัดแต่กี้อะนะ เออ แต่กี้กับท่านหมอ เพิ่นกับแต่ ลาวกับท่านหมอแต่กี้คล้ายๆ กันบ่ หรือว่า เออ จะคล้ายๆ แต่มันบ่มีเมียสิ บ่เกี่ยวกับว่ามีเมียบ่มีเมีย แบบว่าสภาพการที่ว่าตกระกำลำบาก แบบเดียวกันบ่ หรือว่ามันคนละอย่างกันกับเจ้า มันบัด ยังน้อยบ่ เออ มันบัดยังน้อยนี่ ก็คือว่ามันบ่ทันมีเมียนี่ แล้วก็ปะสิละไล่เลย จักบ่อนไปบ่อนมานี่ มันก็มีละมื้อมันคิด ถ้ามันก็ว่าเราคิดอยู่ คิดบ่ได้คิดสั้น สั้นแล้ว บ่มีบ่อนเพิ่งบ่อนอิง บ่มีบ่อนอยู่บ่อนเซา สหายเลยดอนไป อยู่ไปนั้นกลางบ้านกลางเมืองก็บ่มีผู้ฮ้องใส่ แล้วมาอยู่นี่อยู่ก็อยู่ได้ ใส่ก็ไป หาใส่ก็ไป ไปเบิ่งมันไปอันนี้ เห็นไหม มีแต่แนะนำมัน ให้กำลังใจมัน ให้ตั้งอกตั้งใจ ให้อดเอา สู้ไปเท่านั้น มีบ่อนเฮ็ดบ่อนเซาก็ไปเนาะ มีบ่อนเฮ็ดบ่อนเซา มีบ่อนเฮ็ดบ่อนนั่นล่ะ ไปหารับจ้างทำงาน หา แม่น ทำมี คันเฮายังน้อยยังหนุ่มจำนี้ เฮาก็ต้องดิ้นรนเอาเนาะ มันดิ้นรน ยังมีเหื่อมีแฮงเด้ คือท่านหมอตอนนั้น ท่านหมอลาวบัดบ่มีเหื่อบ่มีแฮง บ่มีเหื่อมีแฮง ไปน่ะ ไปได้อยู่ แต่ว่ามันสิเฮ็ดมันบ่เต็มที่เนาะ เพราะว่า มีแต่ว่าจังได๋ ถ้าว่ามันน่ะ สภาพการแนะนำ บ่มีบ่อนเพิ่งบ่อนอิง มีบ่อนใดบ่อนมา แล้วพอท้องไหลมาอะไร อยากให้ไปทางนี้ ไปบวชบ่ เออ เป็นมันสิไป อ๋อ แล้วบวช ลาวก็เว้าอยู่ได๋ ลาวก็อยากบวชอยู่ แต่ว่าลาวบ่ฮู้จักหยัง มันก็บ่จักแนวสิ เออ บวชแบบว่า สิบวชแบบใดอย่างนั้นอย่างนี้อะนะ แต่ว่า บ่มีผู้พาไป เออ บ่มีผู้พาไป เออ บ่มีผู้แนะนำ ว่าอย่างนั้นเสีย แม่นบ่ อ่ะ บ่ยากแล้ว อยากเฮ็ดอยากสิเอา ไปพอเท่าไหร่ เบิ่งพอเท่าไหร่ แล้วถ้าว่าเป็นไปได้ก็ลองเบิ่งเนาะ เออ ก็ว่าอยู่ได้ก็ อยู่ อยู่ไป ชมว่าเฮาตั้งตัวตั้งตนได้หรือว่า เฮามี พื้นโตได้ คือว่าอนาคตข้างหน้าของเฮา ชีวิต ถ้าเฮาอยากอยู่เลยก็ดีคือกัน ดีคือกัน บวชทำ บวชเรียนไปเรื่อยอะนะ ไปเรื่อย เพราะว่า เรื่อยๆ เกินอ่าน เข้าธรรมะธรรมโมไป ไป มันยังได้สบาย สบายใจนิดนึง ใครกลัวแบบมาเร่ร่อนอยู่ไปแบบบ่มีจุดหมายปลายทางอีก มันก็ยากอีกเนาะ ลำบากตัวเอง ลำบากตัวเอง เพราะว่าชีวิตเฮาก็ยังน้อยยังหนุ่มเด้ เฮาบ่ได้ว่าอายุหลาย มันก็ต้อง ชีวิตมันต้องเดินหน้าต่อไป มันต้องมี สักวันหนึ่งเฮาต้องมีแบบว่า เฮาต้องหา อยากหา อยากได้ อยากมีคือเขา เฮาอยู่ไปแบบบ่มีหยัง เฮาก็บ่ได้หยังได๋ แม่นล่ะ อยู่ก็อยู่ไปแบบเสียแบบเวลาไปซื่อๆ นะ เป็นบวชนี่ก็ว่าขออนุญาตเนาะ เป็นบวชมันบ่เป็นหนังสือนั่นน่ะมันหยัง บ่ อันนั้นมันเพิ่นก็ต้องสอนอยู่ สอน มันก็ต้องใช้เวลา คือว่าแหละ ระดับ 3 ปีนี่ยังบ่ได้ บ่เป็นหนังสือ จักแล้วผู้บางคนน่ะ ผู้ใจป่องก็ไวได๋ มันอยู่ที่จิตใจ เป็นหนังสือนี่บ่ฮอด 3 ปีละ มีแต่ 6 เดือน ละเอียด จบ กันใส่นำบ้านเฮา มันอยู่ที่คนใจป่องได๋ ท่านหมอ จักแล้วลาวก็อยู่นี่ก็อยู่ไปนี่นะ ว่าแกบ่ตีบ่ถาม มันแดดอีกละ อยู่ไปนี่นะ บ่ตีบ่ถาม นอนไป อยู่ไป ยิ่งตามใจนะ เอาบ่ให้คิดสั้นเท่านั้นแหละ อยู่ไป ทนไป อยู่ไป เฮาก็ ชีวิตเฮาก็ มันเป็นผ่านมาแล้ว เฮาพบเฮาพ้อแล้ว เฮาจั่งคิดเห็นเจ้าแล้ว มันเป็นอย่างนี้ ข้อยก็อยู่ก็อยู่นะ ข้อยตะกี้นี่ข้อยกว่าเจ้า เจ้ายังมีได้ โอ้ย ขออยู่ เขาให้อยู่ ยังดีแล้วมาขออยู่ ข้อยยังให้อยู่ให้กิน ยังดีได้ ข้อยมีผู้ให้เบิ่งให้อยู่ได้ มีแต่เฉพาะทุกคนนั่นเองเนาะ เพิ่นแต่อย่างเดียว เกิดบ่หมู่เฮ็ดกิน หมู่ก็ยังบ่ให้เฮา น้ำตาเจ้ายังบ่ทันออก เจ้ายังบ่ทื่นทำข้อย ข้อยมันกลายทุกข์กลายยากกลายทื่น น้ำตาไหลเลย บ่หยุด บ่ได้แต่งแปลงเอา บ่แม่นสิเอาน้ำตามาลูบหน้าบ่ เอานี่แบบ เอาหมดเลย เห็นคือกินลังนี่ครับ ที่ออกไหลออกเลย ค่อยๆ จะเอา ค่อยๆ ค่อยๆ ต้นว่า จำได้ บ่มีหยัง ส่งตัวเดียว เสื้อตัวเดียว อยู่หั่นไปนี่ อยู่นี่ไปนี่ บ่มีไผเอิ้น บ่มีไผดูแล ก็เชิญลูกเมียแฮงเต็กแล้ว เฮาบ่มีหยัง เฮาให้นี่ ตีบแล้ว เบิดไฮ่เบิดนา เบิดขี้ดินขี้ดอน ขายแจกแปะกันจนเกิดแล้ว ความเฮาความมักไปไว้อยู่เฉยๆ บ่อยู่ฮูกระปู หรืออยู่ฮูจีนาย บอกว่าคือมันก็ครับ เขายังเว้นได้อยู่นะ ไปตามกรรมตามเวรเอาแหละ แต่ไปมา คือสั่นได้บาดนี่ คือบ่เข้าบ่ออก คือสั่นเลย เจ้ายังดีเลย เจ้ายังดีอยู่ เจ้ายัง โอ้ย เจ้าบ่สำคอยสินั่นเอ้ย เจ้ามาอยู่นี่ ดี น้ำตาเจ้าบ่ตก นอนหลับ กินข้าวแล้วนอนหลับ ข้อยนี่ มื้อละเทื่อยังบ่ได้กินเลยข้าว ละเทื่อกินมื้อนี้ ตะกี้ มื้ออื่นก็ตอนบ่ายพุ้นจะเข้าว่า ลาวยัง ความคิดยังบ่ทันอันนั้นปานใด ลาวยังบ่ได้ผ่านจุดๆ นั้น เพราะว่าลาวยัง ชีวิตลาวยังแบบ ยังมีกำลังวังชา ยังมี ยังแข็งแรงอะนะ แต่ว่าคันว่าลาวเปลี่ยนไปได้ คันว่ามีคนอยากช่วยเหลือลาวแบบว่า ไปทำงอกทำงาน คันลาวไปอะ ชีวิตลาวอาจสิเปลี่ยนไป แม่น จากเคยลำบากอะ อาจสิมีหน้ามีตาขึ้นมาหน่อยหนึ่ง ก็มีเงินมีคำใช้หั้นนะ แม่น วันต่อมา วันต่อไปเนาะ อนาคตข้างหน้า เฮาแนมบ่เห็น ลาวยังมีความหวังเลยนะนั่น เออ เพราะว่าลาวก็ยังน้อยยังหนุ่ม ก็ยังมีความหวัง มีผู้แนะนำไปเฮ็ดเวียกเฮ็ดงาน คันเจ้าดุ เจ้าไปได้ เจ้าเฮ็ดได้ คันว่าเฮาบ่เฮ็ด อยากเฮ็ดหยังนี่ คือว่าอยู่ไสก็บ่รอดคือกันเด้ แม่นละวะ แม่น ลาวบ่ทันเสียหลักจักเทื่อ ว่าข้อยมัน สิว่าอาศัยหลัก เพื่อว่าอนาคตข้างหน้าลาวมีครอบครัวเด้ ลาวอยากได้ลูกได้เมีย เมื่อวันข้างหน้าเฮาเว้าบ่ได้อันนี้ มันบานเรือนต่อหน้าไปเนาะ เฮาก็ต้องหาเงินหาคำไว้ตอนนี้แล้ว เฮาโตคนเดียวเด้ เฮาบ่มีไผสิมาหนุนหลังมาซ่อยเหลือเฮาเด้บัดนี้ คันว่ามีคนอยากจ้างไปเฮ็ดเวียกเฮ็ดงาน หรือว่าไปไสก็พร้อมจะไปแล้วนะ แบบนั้นน่ะ ลาวมีอนาคตไกล เพราะลาวยังน้อยหั้นนะ อนาคตอาจสิไปไกล เพราะว่ามี ใจตนลาวอยู่ แต่ก็แม่นอยู่ ชีวิตคนเฮามันก็บ่คือกันดอก แต่ว่าต้นทุนแต่ละคนมันบ่คือกัน แต่ว่าถ้าว่าเพิ่นแนะนำมีงานมีการน่ะ รีบไปโลด ดีที่สุด ตอนเฮายังมีเหื่อมีแฮงเฮ็ดเด้ เฮาก็เฮ็ดไป เออ ตอนนี้กำลังไป กำลังอยากได้อยากมีอะนะ ในชีวิตของเฮา ตอนนี้เฮาต้องคิด มีอย่างใดอย่างหนึ่งนี่ เฮาอยากได้ คือว่าเฮาอยากได้เฮือน เฮ็ดแนวใดเฮาสิเฮ็ดได้ เฮาก็ต้องหา หาดิ้นรน ดิ้นรนหา คือชีวิตท่านหมอตะกี้นะก็ดิ้นรน เพื่อสิได้มา แม่นละวะ เออ ไผสิได้มาอย่างง่ายๆ มันก็บ่ง่าย เฮาสู้ชีวิตน่ะ มันก็บ่ยาก แม่นละวะ ตอนนี้เฮายังมีเหื่อมีแฮง เฮาต้องได้ หมู่ได้อย่าง เฮาบ่ได้หลาย เฮาก็ได้อย่างใดอย่างหนึ่ง เฮาก็ต้องได้ น้อยก็ได้หนึ่งละอันนึง เออ ชีวิตเฮายังน้อยยังหนุ่ม บ่แม่นหยังดอก ว่าเฮาอยากได้ลื่นหมู่เฮาก็บ่ได้ เมื่อก่อนมันก็แก่ตัวไปแล้ว เพิ่นคอนไปแล้วก็สิอื่นไปบัด วงๆเฒ่าๆบัด บ่จักหยังเอาได้บัด อายุเสียหลัก เสียหลักเสียหลอนเนาะ เออ เสียหลักวัง โอ้ ตายแล้ว ตายก็แม่นเอาอีบัดคั่นก็อีกคักรถ ไปเลย งองไหน บ่สิละงอง ละงอง แล้วมันปามาคือตรงนั้น เฮานี่ซาดคนแท้ แต่บ่คือคนเด้ แต่บ่คือคน คนมือคือกัน บ่คือกัน บ่คือกันเด้ บ่คือกัน บางหมู่ขี่รถชิวชิวว่างั้น ย่างแล้วก็ไป เฮาเสียหลักไป บ่มีหยังเลย โดยเฉพาะตัวคนโลน เปลี่ยนใจแล้วบัดนี้ ฮะ เปลี่ยนใจแล้วบ่บัดนี้ เออ เปลี่ยนใจ ลุก เพิ่นว่า ลุกใหม่ นั่งใหม่ เกิดใหม่ ไปใหม่ ใจใหม่ บ่คิดว่าสิหนีจากบ้านหลังนี้ไปอีกแล้ว บ่คิดบ่ เป็นหยังก็สิ อยู่แบบนี้ อยู่แบบนี้ อยู่นั่นนี่ เป็นตายร้ายดีก็อยู่แบบนี้เนาะ อยู่นั่นนี่ บ่ปะบ่ถิ่มเฮือนหลังนี้ บ่ เพิ่น ชาตินี้นะมันอยู่นั่นนี่ ตายก็ตายอยู่นี่ อยู่นี่ เป็นหยังก็เป็นอยู่นี่ ฮ้อนก็อยู่นี่ หนาวก็อยู่นี่ เย็นก็อยู่นี่ บ่ เป็นหยังก็อยู่นี่ บ่คิดอยากค้าอยากขายหยังแล้ว บ่ มีก็ปะไว้เป็นของตัวเองเนาะ อยู่นี่ ถ้าว่าบ่เห็นแล้วเนาะ ถ้าบ่เห็นเฮา ก็ลูกหั้นแหละ ลูกสาวก็ยังมีผู้หนึ่ง แต่บ่มาเบิ่งพ่อก็อย่า ลูกเฮา เฮาก็ยังคิดฮอดอยู่ลูก นะ มันก็เลยยังน้อยอยู่ ก็ให้ลูกสืบของเฮา แต่เฮาบ่เห็นเฮาหั้นนะ เดี๋ยวนี้อยากให้มันมา มันก็ยังน้อย หนึ่งน้อย สองมาบัดเบิ่งแม่เฒ่าแน่ แม่เฒ่าก็โซมๆแน่ โอเค เฮาสิไปเบิ่งอันนั้นของท่านหมอเด้อ โดย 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 เป็นจังนะ ไผท่านหมอเนาะ สบายดีท่านหมอ สบายดี โดย